舊年威到爆，暴漲700%嘅科技股 AppLovin 喺禮拜四經歷咗一場血雨腥風，股價單日暴跌18.74%，創出咗呢隻股票有史以來最大嘅單日跌幅。呢件事背後係知名做空機構 Muddy Waters 出手發咗做空報告。呢唔係 AppLovin 第一次俾做空機構盯上啦。一個月入面，佢已經收到3份做空報告。今年2月 Fuzzy Panda 同 Kappa Research 就分別發報告，指責 AppLovin 誇大咗佢個 AI 平台嘅效益，仲通過強制安裝應用程序嘅手段嚟拉高營收。當時呢兩份報告一出， AppLovin 股價就跌咗12%。今次 Muddy Waters 嘅指控更加犀利，直接指 AppLovin 存在濫用數據、違反平台服務條款等問題。報告入面話 AppLovin 嘅廣告投放策略違規，系統性咁違反應用商店服務條款，從 Meta、Snap、TikTok 呢啲大平台唔正當提取專業 ID， 然後喺用戶唔知情嘅情況下推送定向廣告。如果 AppLovin 呢種操作唔俾人制止，咁競爭對手都要跟住學啦。呢對行業秩序嘅影響可唔細啊！而且 Muddy Waters 仲指出 ，AppLovin 嘅電商廣告客戶正喺流失。佢哋分析咗第一季度初期活躍嘅776間廣告商，發現客戶流失率大約為23%。呢同 AppLovin 首席執行官宣稱嘅冇客戶流失完全唔啱。回顧2024年，因為人工智能熱潮 ，AppLovin 股價一路飆升，被納入納斯達克100指數。市值到年底超過1100億美元，但今年情況急轉直下，截至呢個禮拜四收盤，股價累計下跌21.68%。面對呢啲做空報告 ，AppLovin 之前回應2月份報告時話入面充滿唔實嘅說法 ，CEO 仲發文指責做空者別有用心，為咗私利散佈虛假言論。不過，就算有多份做空報告，華爾街整體對 AppLovin 都仲係幾樂觀嘅，多數評級為買入，好似 Wedbush、Benchmark 呢啲機構喺2月嗰次做空打擊之後，仲認為股價下跌係買入機會。呢 AppLovin 未來究竟係築底反彈，定係繼續深陷做空危機？我哋就持續關注啦。